దగ్గినప్పుడు ఛాతీలో నొప్పిగా ఉంటుంది. అయితే ఈ డేంజర్ వ్యాధి ఉందేమో జాగ్రత్త. న్యూమోనియా అనేది 1 లేదా 2 లంగ్స్లో కనపడవచ్చు. న్యూమోనియా ఉందన్న విషయం తెలియకపోయినా కూడా దీన్ని వాకింగ్ న్యూమోనియా అని అంటారు. బ్యాక్టీరియా, వైరస్ అలాగే ఫంగై వంటి దీనికి దారితీస్తుంది. బ్యాక్టీరియా లేదా వైరస్ వల్ల న్యూమోనియా వస్తే వేరొకరికి మీ నుంచి మీ ఇన్ఫెక్షన్ని సోకే ప్రమాదం ఉంది. న్యూమోనియా అనేది లంగ్ ఇన్ఫెక్షన్. దీని లక్షణాలు మైల్డ్ నుంచి పీవియర్గా ఉండొచ్చు. సివియర్గా లక్షణాలు ఉన్నట్లయితే హాస్పిటల్కి వెంటనే వెళ్ళాలని ఉంటుంది. ఎవరైనా ఈ లంగ్ ఇన్ఫెక్షన్ బారిన పడే అవకాశం ఉంది. 2 ఏళ్ల కంటే ఎక్కువగా వయసున్న పిల్లలు అలాగే 65 ఏళ్ళు దాటిన పెద్దలు ఈ సమస్య బారిన పడే ప్రమాదం ఎక్కువగా ఉంది. ఎందుకంటే ఈ ఇన్ఫెక్షన్పై పోరాడే శక్తి వారి ఇమ్యూన్ సిస్టమ్ని ఉండకపోవచ్చు. న్యూమోనియా దేనివల్ల వచ్చింది అన్న ఫ్యాక్టర్తో పాటు మీ వయసు అలాగే మీ హెల్త్ కండిషన్పై లక్షణాలు ఆధారపడి ఉంటాయి. ఈ లక్షణాలు మెల్లమెల్లగా డెవలప్ అవుతూ ఉంటాయి. సాధారణ న్యూమోనియా లక్షణాలు ఇలా ఉంటాయి. శ్వాస తీసుకుంటున్నప్పుడు అలాగే దగ్గినప్పుడు, చెస్ట్ పెయిన్, మ్యూకస్ దగ్గు, విపరీతమైన అలసట, అలాగే ఆకలి లేకపోవడం, ఫీవర్, చెమటలు, అలాగే చలి, వికారం, వాంతులు, అలాగే విరేచనలు, శ్వాస అందకపోవడం. ఈ లక్షణాలతో పాటు వయసులో పెద్దవారిలో అలాగే బలహీనత, ఇమ్యూన్ సిస్టమ్ కలిగిన వారిలో ఇంకొన్ని లక్షణాలు ఉంటాయి. గందరగోళంగా ఉంటుంది. వారికి మానసిక స్థితి, వారి బాడీ టెంపరేచర్ కూడా తక్కువగా ఉంటుంది. న్యూ బర్డ్స్ అలాగే ఇన్ఫాంట్స్తో ఇన్ఫెక్షన్కి సంబంధించిన లక్షణాలు కనిపించవు. వాటిని వామిట్ చేసుకోవచ్చు. అలాగే వారిలో వికారం, జ్వరం, దగ్గు, విపరీతమైన అలసట కనిపించవచ్చు. మీకు కొత్తగా దగ్గు వచ్చినా, జ్వరం వచ్చినా, అలాగే శ్వాస అందకపోవడం వంటి సమస్యలు ఎదురైనా అది కోవిడ్-19 కావచ్చు. న్యూ కరోనా వైరస్కి సంబంధించిన అనారోగ్యం న్యూమోనియాకు దారితీసే అవకాశం ఉంది. న్యూమోనియా కారణాలు: బ్యాక్టీరియా, వైరస్లు లేదా ఫంగై వంటి వాటి వల్ల న్యూమోనియా రావచ్చు. సాధారణంగా కారణాలేవి ఇవి కాకపోవచ్చు. ఫ్లూ వైరస్, కోల్డ్ వైరస్, టీఆర్ఎస్వి వైరస్ ఏడాది కంటే చిన్న పిల్లల్లో న్యూమోనియాకు దారితీసి ప్రధాన కారణం ఇది. స్ట్రెప్టోకోకై న్యూమోనియం అలాగే మైకోప్లాస్మా న్యూమోనియా బ్యాక్టీరియా. కొంతమందికి వెంటిలేటర్ అసోసియేటెడ్ న్యూమోనియా వస్తుంది. వారు వెంటిలేటర్ సహాయంతో శ్వాస తీసుకుంటారు. హాస్పిటల్లో ఉన్నప్పుడు న్యూమోనియా వచ్చినప్పుడు వెంటిలేటర్ అవసరం లేనప్పుడు హాస్పిటల్ అక్వైర్డ్ న్యూమోనియా అని అంటారు. చాలామంది కమ్యూనిటీ అక్వైర్డ్ న్యూమోనియా వస్తుంది అంటే హాస్పిటల్లో ఈ ఇన్ఫెక్షన్ సోకలేదని అర్థం. వైద్యులు మీకు సమస్య ఉందని నిర్ధారించాక వారిచ్చిన ప్రిస్క్రిప్షన్ను మీరు ఫాలో అవుతారు. లంగ్స్ అనేవి ఇన్ఫెక్షన్పై పోరాడే శక్తిని తెచ్చుకుంటారు. ఈలోగా మీరు కొన్ని ప్రికాషన్స్ తీసుకుంటే సమస్య నుంచి కాస్త ఉపశమనం లభిస్తుంది.